안녕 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 대대 땡그랑. You say I make you nervous, a tragedy, I'm a beautiful disaster, a reckoning, you wonder how I got this way. You think I'm someone to be saved, someone to clean up and tame. Oh, some things never change, never change. 안녕하세요 유튜브 시청자 여러분, 반갑습니다. 어묵정이에요. 오늘 삼천포 더블케이호를 탔는데요. 오늘 갑오징어, 쭈꾸미, 문어 세 가지를 같이 할 거예요. 오늘 처음 와봤는데요. 오늘 조항이 어떻게 되는지 한번 오늘 출발해 봅시다. 작년에 삼천포에 도복권 문어하러 와봤었는데요. 오늘은 진짜 또 선상을 어떻게 또 왔네요. 갑오징어랑 문어랑 쭈꾸미 할 건데요. 오늘 최고로 많이 잡아볼게요. 아셨죠? 요거 준비물, 요거 왕눈이 이렇게 세 가지 준비해봤습니다. 홀은 12호 그리고 15호 준비했습니다. 첫수 문어입니다, 여러분. 첫수 문어예요. 저기 첫수 문어했습니다. 선장님, 감사합니다. 역시 어묵장이에요, 여러분.